กับเขา เดี๋ยวให้ถามตัวก่อน อันจอดำนี่มันหยัง จอดำมันเฮ็ดเป็นหยัง จอดำแล้วก็โพดปะโน่ไปนี่ เขาหมายถึงเฮ็ดหยัง ก็ดีๆอยู่ เออ ข้อยก็ไปเฮ็ดเล็บไปหยัง ข้อยเอาไปเปิดเฟซขึ้นมา เอาเป็นอะไรพี่เป็นอะไร จัก โอ๊ย ข้อยเมื่อยพะนะ เอาเมื่อยอีหยัง ก็เลย เออ เมื่อยก็มีแต่ว่าเมื่อยซื่อๆ คันไปหาหมอ คันไปหาหมอ หมอสิว่าจั่งซี้เด้ เข้าสู่ อิหยังก่อ อิหยังก่อ สูงอายุ อิหยังคืออิหยังก่อ บัดนี้มีแต่คนมาถามข้อยว่า หมู่เจ้าเป็นหยัง ผิดกันติบ่ แต่ข้อยก็ยังบ่รู้ว่าลาวเป็นอิหยัง คือลาวอะ ลาวเมื่อยอิหยังหลายอย่าง สูงวัยแหม อิหยังก่อ สูงวัยแหม ความเครียด ความ เขาเอิ้นอิหยังก่อ เพื่อนยังว่าเขาผิดกันติลูกว่าซั่นเนาะ พี่จักเหรอแม่ หนูก็บ่ฮู้คือกัน เขาว่าจั่งซี้เนาะ ข้อยนี่บอกว่าเจ้าเฮ็ดอิหยัง เจ้าไปเปลี่ยนสีรูปเฮ็ดหยัง เดี๋ยวนี้คนเข้าใจผิดว่าเฮาผิดกันเด้ เดี๋ยวนี้ข้อยว่า เออ จั่งซี้ มันจะเป็นวัยรุ่น มันบ่แม่น คือความหมายแบบ คือกับมันณมุมอารมณ์หนึ่งแบบว่าเมื่อยจั่งซี้แหม เมื่อยแล้วก็ เฮ้ย รู้สึกท้อแท้ รู้สึกเฮ็ดอิหยังก็แบบ บ่ ก็อันนี้ไปเบิด ว่าง่ายๆเนาะ ในความเฮาเนาะ อยากเรียกร้องความสนใจ เห็นบ่พ่อน่ะ เออ เรียกร้อง เขาว่าเมียบ่สนใจ เมียไปทำงานบ่สนใจ อยากเรียกร้องความสนใจประมาณนี้ โอ้ย สิมาเรียกร้องอิหยัง กะจุกะแยกกันมื้อเช้านี่แหม เออ ถ้าจ้างเขาทีละมื้อละแสน เขาก็สิมา เขาบ่ต้องออกงาน บาดนี้อันหั่งอันเฮาไปอันแยกกันพอดีบาดนี้ แยกกัน 4-5 มื้อบาดนี้ จั่งเหงา ไก่เหงานี่หลายมื้อแล้ว ฮอดแต่ยิ้มออกนี่ล่ะ เออ เที่ยวดอก รถ อุ้ย เป็นประสาทแต่ละมื้อ ปลาทูมาให้ทอดเลย เขาไปทอดปลาทูให้บ่กินบ่เขานี่ กินบ่ บ่ บ่ เฮาไปกินอยู่ห้างมาแล้ว สองเที่ยเลยมื้อ อีหยัง อีหยัง สองเที่ยว่าซั่น ผิดกันสองเที่ย มึงเสียอยู่ติไหม มึงเสียอยู่ติ เป็นหยัง มึงเสียอยู่ติ โอ้ เปิดนม หลวงปู่เอ้ย หลวงปู่บุญทัน หลวงปู่บุญทันเลยบอก หลวงปู่ หลวงปู่บุญทันเลยบอก